దేశంలో నకిలీ ప్రమాదకరమైన మందుల విక్రయాలకు అడ్డుకట్ట వేసేందుకు కేంద్ర ఆరోగ్య కుటుంబ సంక్షేమ మంత్రిత్వ శాఖ సంచలన నిర్ణయం తీసుకుంది. ముఖ్యంగా చిన్న చిన్న గ్రామాల్లో కాఫ్ సిరప్లు అమ్మకాలపై ఇప్పటివరకు ఉన్నటువంటి మినహాయింపులను పూర్తిగా రద్దు చేసింది. ఇకపై ఎంతటి చిన్న పల్లెటూరైనా సరే సరైన డ్రగ్ లైసెన్స్ లేని దుకాణాల్లో కాఫ్ సిరప్లను విక్రయించడానికి వీల్లేదని స్పష్టం చేసింది. కేంద్రం తీసుకొచ్చిన ఈ కొత్త మార్పుల ప్రకారం చిన్న గ్రామాల్లోనైనా సరే కాఫ్ సిరప్ల అమ్మకం, పంపిణీ ఇకపై కేవలం అధికారికంగా లైసెన్స్ పొందిన ఫార్మసీల ద్వారా మాత్రమే జరగాలి. డ్రగ్ అండ్ కాస్మెటిక్స్ యాక్ట్ 1940 నిబంధనలు ఇందుకు ఖచ్చితంగా పాటించాల్సి ఉంటుంది. నకిలీ మందుల సరఫరాను అడ్డుకోవడంతో పాటు కాఫ్ సిరప్ల విక్రయాల్లో పూర్తి పారదర్శకతను తీసుకురావడమే ఈ నిర్ణయం వెనుకున్న ముఖ్య ఉద్దేశం.